the verb I comb. Χτενίζω. Χτενίζω. I comb. Χτενίζω. Χτενίζω. You comb, singular. Χτενίζεις. Χτενίζεις. He, she, or it combs. Χτενίζει. Χτενίζει. We comb. Χτενίζομαι. Χτενίζομαι. You comb, plural form. Χτενίζεται. Χτενίζεται. They comb. Χτενίζουν. Χτενίζουν. Χτενίζω with personal pronouns. I comb. Εγώ χτενίζω. Εγώ χτενίζω. You comb, singular. Εσύ χτενίζεις. Εσύ χτενίζεις. He, she, or it combs. Αυτός χτενίζει. Αυτή χτενίζει. Αυτό χτενίζει. We comb. Εμείς χτενίζουμε. Εμείς χτενίζουμε. You comb, plural form. Εσείς χτενίζετε. Εσείς χτενίζετε. They comb. Αυτοί χτενίζουν. Αυτές χτενίζουν. Αυτά χτενίζουν. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.